ޔާރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. ހާދަ އުއްމީދެއް މަ ކުރީމޭ، ހާދަ އުފަލުން ލޯބި ދިނީމޭ. ދާންވީ މަގު އަންގާ ނުދެވޭހޭ، ވާން ތިހެންވީ ގޮތް ބުނެދޭށޭ. ޔާރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. އިސާކް. ހިނގާބަލަ ބޭރަށް. މިހާރު؟ ވަރަށް ބައިވަރު ވާހަކަ އެބަހުރި ދައްކަން. އާ، މަޑުކޮށްލާ. މިހާރު ކުރިއަށްވުރެ މާ ރީތި. ހަމަ އެހާ ރީތި. އަހަރެން ނުދެނެހުރި. ހަމަ ގައިމުވެސް ރީތި. ހަމަ ރަނގަޅަށް. އަހަރެން ފުރިއިރަށްވުރެ ވެސް މިހާރު މާ ރީތި. އަނެއްކާ އެހެން ފިރިހެން ކުއްޖަކު ފަހަތަކުން ނޫޅޭ. ދެން ބުނެބަލަ، ކީއްވެތަ އަންގާ ނުލީ؟ އަންގާ ނުލީ އަހަރެން ބޭނުމެއް އޮތީމަ. އެކަންތައް މިހާރު ފުރިހަމަ ވެއްޖެ. އެއީ؟ އަހަރެން ބޭނުންވީ ގުދުރަތީ ރީތިކަން ދެކިލަން. ޗުއްޓީގަތަ؟ މުޅި އުމުރަށް ޗުއްޓީ ނަގާފި. ކީކޭ؟ ބަލަ، އަންނަ ޖެނުއަރީއަކުން ނިމެނީ. އަދި އެބަދެން ކުރިއަށް 6 މަސް ދުވަސް. އަހަންނަކަށް ދެން ނުކިޔެވޭނެ. ކޮން ވާހަކައެއް ތި ފެށީ؟ ބުނަން، ހަމަ ރަނގަޅަށް އަހަރެން ކިޔަވާ ހިތް ކެނޑިއްޖެ. ނޭނގެ ކުއްލިއަކަށް ހަމަ ކެނޑުނީ. އަހަރެން ބޭނުންވަނީ ކައިވެނި ކުރަން. އިސާކް. އަހަންނަށް ނަސޭހަތް ދޭން ނުހަދާ. މީ އަހަރެންގެ ނިންމުން. ބައްޕަ ބުނާނީ ކީކޭ؟ ކިޔެވުން ހުއްޓާލާފަ މީހަކާ އިނީމަ ބައްޕަ އެހެރީ ރީމާޒް ދެކެ ވެސް ރުޅިއައިސް. ރީމާޒް ކޮއްކޮ ކިޔެވުން ނިންމާލީ ޑިގްރީއެއް ވެސް ނެތިއެއްނު. އަހަރެން ވާ ޑިގްރީއެއް ނަގާފި. މާސްޓާސް ނުހެދިޔަސް އެއީ އެވަރު ކަމެއް ނޫނެއްނު. ބައްޕަ ދެކެނީ އެހެންތަ؟ ބައްޕަ ގަބޫލަސް ނުގަބޫލަސް ދެން އަހަންނެއް ނުދާނަން. އަހަންނަކަށް ނުކިޔެވޭނެ. އަހަރެން މިހާރު ޔުނިވަރސިޓީއަށް ވެސް ނުދާތާ ކިތަންމެ ދުވަހެއް. ޔުމްނާ އަހަންނާ ދެކޮޅު ހަދަންޏާ ދެން ކިހިނެއް އުޅޭނީ؟ އަހަރެން މި އައީވެސް ޔުމްނާއަށްޓަކާ. އަހަންނަށް އެނގޭ. އެކަމަކު އަހަރެމެން ދެމީހުން ކައިވެނިކޮށްފިއްޔާ ބައްޕަ އަހަރެން ދެކެ ވަރަށް ރުޅިއަންނާނެ. އަހަރެން ވެސް ވާނީ ހަމަ. ހަމަ ކާކަށް؟ ސިރާޖަށް. ސިރާޖް ދެކެ ވެސް ބައްޕަ ނުލާހިކު ރުޅިއާދޭ. އިސާގެ ނޫންތަ ބުނީކީވެސް؟ ސިރާޖަކީ ވަރަށް ވިޔާނުދާ ކުއްޖެއް. އިސާގް ކިޔަވާ ނުނިމެނީސް ކައިވެނިކޮށްފިއްޔާ އަހަރެން ވެސް ވާނީ ގޯސް މީހަކަށް. ޔުމްނާ، އަހަރެން ކިޔަވާ ހިތްނުވެގެން މިއުޅެނީކީ ކޮންމެހެން ކައިވެނި ކުރަން ވެގެނެއް ނޫނޭ. އަހަރެން ހާދަ ބިރެއްގަނޭ. ކޮން ކަމަކާ؟ މިއަދު ދަންވަރު އަހަރެން މިގެއަށް އައިކަން ބައްޕަމެންނަށް އެނގިއްޖެޔާ. އަހަރެން ޔުމްނާ ބަލާދިޔައީވެސް ބައްޕަމެން ނިދިފަހުން. ހިނގާ އެހެން ވެއްޖެ ދަމާ. ހަގީގަތުގަ އަހަރެން އައީ މިނިވަންކަމާއެކު ވާހަކަ ދައްކާލަން ވެގެން. މިސާލަކަށް އަހަންނަށް މިލިއަން ރުފިޔާ ލިބުނިއްޔާ، ސިރާޖް ބުނާނެ ހަދިޔާ ކޯޗެއް ދޭށޭ. 5 ލައްކަ ރުފިޔާ؟ އެއިން ކޯޗެއް ގަންނާނެ؟ އެއިން ގަންނާނެ ރީތި ކާރެއް. ދެން ހާލީ ސައިކަލެއް. ހާދަ ފޮންޏޭ. އެނޫން އެއްޗެއް ނުގަންނާނަން. ދެން ކޮން އެއްޗެއް؟ ޖަވާހިރު ލީ އަނގޮޓިއެއް ގަނެދީފަ ކިހާ ހައިރާންވާނެ. އެވެސް ގަންނާނެ. އަހަރެން ހިތަށް އަރާ ބައްޕަ މިރޭވެސް މުދާ ބަހާނެ ނަމަ. އެކަމަކު އެހެން ވާނެތަ؟ ރީމާޒަށް ޔަގީންތަ ބައްޕަ އަތު އެހާ ފައިސާ ހުރިކަން؟ އޮތްވަރެއް ނޭނގެ. ހަމަ ގައިމުވެސް މިލިއަނުން ގުނާލެވޭނެ. ކޮބާ މިކިޔާ 10 ބުރީގެ އެޕާޓްމަންޓް؟ ރީމާޒަށް ކޮންމެސް އެއްތަނެއް ލިބެން ވާނެއްނު. ހިނގާ ނިދަން. ރީތި ހުވަފެންތައް ހާދަ ދެކޭ ހިތްވޭ. ހުރޭ، އަދި އެ ދުވަސް އަންނާނެ. މުއްސަނދިވެގެން އަހަރެން އެހެން އެދެފިއްޔާމު. ސިރާޖުވެސް އެކަހަލަ މީހެއްތަ؟ އަހަންނަށް އެނގޭ އަހަރެން ނޫން އެހެން މީހެއް ދެކެ ސިރާޖު ލޯތްބެއް ނުވާނެކަން. ވާހަކައެއް ބުނަންތަ؟ އެކަމް އެއީ ސިއްރެއް. އިނގޭތަ؟ ރަހުމާ އުޅެނީ އެހެން ކުއްޖަކާ ރައްޓެހިވެގެންނޭ. ކީކޭ؟ ކިހިނެއް ސިރާޖަށް އެނގުނީ؟ އިރުކޮޅަކުން ޓެކްސީއެއް އައިމަ އެޔަށް އަރާ ހިނގައްޖެ. ދެން މާ ގިނަ ދުވަހެއް ނުވާނެ. ދެމީހުން ވަރިފަށަށް އަރާފާނެ. ޝިޔާމްބެ ކިތަންމެ ލޯބިވިޔަސް އޭނައަކީ އެކަހަލަ ކަންތައްތަކަށް މާފުކުރާނެ މީހެއް ނޫން. އަނެއްކާ އެ ވާހަކަ ނުފަތުރައްޗޭ. އެ ދެމީހުން މައްސަލަ ޖެހެންދެން ބައިތިއްބާ. އަހަރެން ބަހައްޓައިގެން ވާހަކަ ދައްކަން ނޫޅޭ އިރްޝާދު. އަހަރެން ބޭނުމެއް ނޫން ތި މައްސަލަގަނޑު ތެރެއަށް ވަންނާކަށެއް. ޝިޔާމްބެ، ޝިޔާމްބެ ނޫން ކާކު ހުރީ އަހަރެން މި ވާހަކަތައް ދައްކަން؟ އިސާގަށް އެނގޭތަ އިސާގެ ބައްޕަ ކުރާ އުއްމީދު؟ ރީމާޒް ހީވަނީ ބައްޕަގެ މުދާގަނޑާ ހެދި ހަލާކުވެދާނެ. ދެން އަނެއްކާ އަނެއް ދަރި ތިއުޅެނީ އަނެއް ގޯސް ހަދަން. ކަލޭމެން އެއްވެސް ކުއްޖަކު ބައްޕަގެ ހާލާ މެދު ވިސްނާލިންތަ؟ އަހަރެން ކައިވެނި ކުރަން ކީއްވެގެންތަ ބައްޕަ ދެކޮޅު ހަދަންވީ؟ ތިއުޅެނީ ކައިވެނި ކުރަންތަ؟ ކައިވެނި ކޮށްގެން ވެސް ކިޔެވިދާނެއްނު. އެމީހަކު ކުރާހިތްނުވާ ކަމެއް އެމީހަކު ލައްވާ ކޮންމެހެން ކުރުވަން ޖެހޭތަ؟ ޝިޔާމްބެ ނިކަން ވިސްނާލަބަ. އަހަރެން އަތުގަ ބިޒްނަސް ސްޓަޑީސުން ޑިގްރީއެއް އޮވޭ. އެވަރެއް ނުފުދޭތަ؟ އެހެން ނޫނަސް އަހަންނާ ޝިޔާމްބެއާ އެކީގަ ބައްޕަގެ ކަންތައްތަކުގަ އެހީތެރިވެވިދާނެ. ބަލަ، ރާމިޒުބެ ބޭނުންވަނީ އިސާގު ލައްވާ ޕީއެޗްޑީ ހަދާށޭ. ރާމިޒުބެ ބޭނުމެއް ނޫނޭ އިސާގު މަސައްކަތު ތެރޭ ކޮންމެހެން ވައްދާކަށެއް. ރާމިޒުބެ ބުނަނީ އިސާގު ކިޔަވާށޭ، ކިޔަވާށޭ، ކިޔަވާށޭ. އަހަރެން މިހިރީ ކިޔަވަން ކިތަންމެ ވަރަކަށް ހަރަދު ކުރާށޭ. ދެން ބުނަބެ. އެންމެ ފަހުން އަހަރެން ގެނުވި 5000 ޑޮލަރު އެއީކީ އަހަރެން އެޕާޓްމަންޓް ބަދަލުވާން ގެނައި 5000 ޑޮލަރެއް ނޫން. އަދި އަހަރެން ޔުނިވަރސިޓީއަށް ދައްކަން ގެނައި ފައިސާއެއް ވެސް ނޫން އެއީކީ. ދެން ކީއްކުރަން ގެންދިޔަ ފައިސާއެއް އެއީ؟ އެއީ އަހަރެންގެ ރައްޓެއްސަކު ވަރަށް ބޮޑު ކަމަކުން ސަލާމަތް ކުރުމަށް ގެނައި ފައިސާ. 5000 ޑޮލަރު؟ 5000އެއް ނޫން، 4000. ދެން އެވަރުގެ ހަރަދެއް ތިކުރީ ކާކަށް؟ އެއީ. އެއީ ދިވެހި ކުއްޖެއް. އޭނައަށް ކިޔެވޭނެ ގޮތެއް ހޯދަދިނީ. އޭނަ ބައްޕަ މަސައްކަތް ކުރާ ތަނުގެ ބޮޑުމީހާގެ ހަރަދުގަ އޭނަ ހުރީ ކިޔަވަން އައިސް. މިދިޔަ މަހު އޭނަ ބައްޕަ ވަޒީފާއިން ވަކިކޮށްފި. ވަކިކުރުމުން ބުނި އޭނަ މާލޭގަ ހުންނަ ދެން އެއްވެސް ހަރަދެއް ވެސް ނުދެވޭނެ ވާހަކަ. އެހެންވެގެން ހިތަށް އެރި އޭނަ ބައްޕަގެ ނެތް އޭނަ މެލޭޝިޔާގަ ބަހައްޓައިގެން ކިޔަވާދެވޭނެހާ ފައިސާގެ ތަނަވަސްކަމެއް. އޭނަ ބުނި ތިމަންނަ މިއުޅެނީ މާލެ ދާންށޭ. ކަންވީގޮތް ކިޔާދިނީމަ އަހަރެން ހިތަށް އެރި އޭނަ އެހީތެރިވެދޭނެޔޭ. އެހެންވެ އޭނަ ފަހު ސެމިސްޓާއަށް 4000 ޑޮލަރު ދެއްކި. އޭގެ މާނައަކީ އިސާގު ފަހު ސެމިސްޓާ ފައިސާ ނުދައްކައޭ ދޯ ތީ؟ އަހަރެން މި ޔުނިވަރސިޓީން ވެސް ކެނޑިގެން. ދެން؟ ހަމަ ތެދެއް. މިދިޔަ ތިން މަހު ޔުނިވަރސިޓީއަކަށް ވެސް ނުދަން. މާލެ ނައިސް ހުރީ ބައްޕަ ދެކެ ބިރުން. އެކަމު ހިތަށް އެރި ފަހުން އެމީހަކު އަމިއްލަ ކަންތައް ކުރުމުގެ އިހްތިޔާރު އެމީހަކަށް އޮންނަން ޖެހޭނެ. އެހެންވެ ފަހުން އައީ. އިސާގަށް ވަރިހަމަ ދޯ އިސާގެ ބައްޕަގެ ހިތް ހަލާކުވީސް. މި ވާހަކަ އަހަރެން ކިޔާދޭން ބޭނުންވަނީ ހަމަ އަހަރެން ދީފައިވާ ގޮތަށް. މީ މީގެ 20 އަހަރު ކުރިން އަހަރެން ދީފައިވާ ވާހަކައެއް. ވަރަށް އަސަރުގަދަ ވާހަކައެއް. މީ ހަމަ ހަގީގަތެއް. މާލޭގެ ވަރަށް މުއްސަނދި މީހެއްގެ ދަރިއެއް 1960 ވަނަ އަހަރު މާލެ ދޫކޮށްފަ ދިޔަ ވާހަކަ. އަޑުއަހަންތަ ތީ؟ މީ އަނެއްކާ ކުލާހުގެ ފިލާވަޅެއް ނޫން އިނގޭ. އެކަމަކު މިޒްނާ ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް މީގަ ހިމެނޭނެ. އަހަރެން ކިޔާދޭނެ. ފުރަތަމަ އެއްވެސް ސުވާލެއް ނުކޮށް އަޑުއަހާލައިގެން އިނގޭ. އެއީ 1960 ވަނަ އަހަރުގެ މާރޗު މަހެއް. މާލޭގަ ހުރި އެންމެ މުއްސަނދި ގެއިން ނުކުމެގެން އެ ފިރިހެން ކުއްޖާ ރީތި އަންހެން ކުއްޖެއްގެ އަތުގަ ހިފައިގެން ކުރިއަށް ދިޔައީ. އެއީ އޭނާގެ އަލަތު އަނބިމީހާއޭ. ރާއްޖެތެރޭ ކުޑަ ރަށަކުން މާލެ އައި ރީތި އަންހެން ކުއްޖެކޭ. މިއަދު އެ ޒުވާން ފިރިހެން ކުއްޖާ އެ ރީތި އަންހެން ކުއްޖާގެ އަތުގަ ހިފައިގެން އެދަނީ މުޅި އުމުރަށް މާލެ ދޫކޮށްލާފައޭ. މިއަދު އެ ޒުވާން ފިރިހެން ކުއްޖާ އެ ރީތި އަންހެން ކުއްޖާގެ އަތުގަ ހިފައިގެން އެދަނީ މުޅި އުމުރަށް މާލެ ދޫކޮށްލާށޭ. އޭނާގެ މުއްސަނދި ބައްޕަޔާ ގެޔާ ހުރިހާ މުދަލެއްވެސް ދޫކޮށްލާފަ. އޭނާ އަންހެނުންގެ ރަށަށް ދާއިރު މުދަލުގެ ދަހިވެތިކަމެއް ނެތެވެ. އޭނާގެ ހިތުގަ ފިރުމަމުން ދަނީ މިނިވަންކަމުގެ ވައިރޯޅި. އޭނާއަށް ހީވަނީ މިދުނިޔޭގަ މިހާރު ތިބީ ހަމައެކަނި އޭނާޔާ އޭނާގެ އަންހެނުން ކަމަށް. އޭނާ މުޅި ދުނިޔެއިން ވެސް ބޭނުންވަނީ ހަމައެކަނި އެ ރީތި އަންހެން ކުއްޖާ. އެއީ ރޯމިއޯއާ ޖޫލިއެޓް، ޝީރީނާ ފަރްހާދު. ރާއްޖޭގަ ނަމަ އެއީ ދޮންހިޔަލާ އަލިފުޅޭ. ހާދަހާވާ ވަރުގަދަ ލޯތްބެކޭ. އަންހެނުންނަށްޓަކާ އެކަހަލަ ހިނިތުންވުމެއްގަ ގެއިން ނިކުމެގެން ދާނެ ހާދަ ހިތްވަރުގަދަ ފިރިހެނެކޭ. ނުވެސް ދަންނަ ރަށަކަށް، ނުވެސް ދަންނަ ބައެއްގެ ތެރެއަށް އަލުން ދިރިއުޅުމެއް ފަށަން ދާނީ ކޮންމެ ކަމެއް ވެސް ކުރަން ކެރޭ ފަދަ ހިތްވަރު ހުރި ފިރިހެނެކޭ. އޭނާގެ ކުރިމަތީގަ ހުރަހެއް ނެތެވެ. އޭނާއަށް ފެންނަނީ ނަލަ ރީތި ގޮނޑުދޮށެކޭ. އޭނާގެ އަންހެނުންނާ އެކު އެ ގޮނޑުދޮށުގަ ތިބެ ވާހަކަ ދައްކާ ހީ ސަމާސާ ކުރާތަނެވެ. އޭނާ ބޭނުންވަނީ އަޅުކަމުގަ ނޫން ވަގުތުތައް އަންހެނުންނާއެކު ހޭދަކުރާށޭ. އެކަމަކު މާލޭގަ ބައްޕަގެ ވިޔަފާރީގެ ތެރޭގަ އުޅެފިނަމަ އެ ވަގުތެއް ނުލިބޭނެ. އޭރުން އޭނާއަށް ޖެހޭނީ އަންހެނުން އެކަނިކޮށްފަ ފިހާރާގަ އިންނާށޭ. އޭރުން އޭނާގެ އެދުންތައް ހަމައެކަނި މުދަލުގެ އަޅަކަށް ވެދާނެ. ދެ ލޯބިވެރިން ހަމަ އެރޭ މާލެއިން ފުރިއެވެ. އޭގެ ހަފްތާއެއް ފަހުން އެމީހުން ދިރިއުޅެން ފެށީ އަންހެން ކުއްޖާގެ ރަށުގައި. ފަޅުން ހުރި ޖިފުޓިގަނޑެއްގަ އުޅެން ޖެހުނަސް އޭނާގެ ހަމަ އެއްވެސް ޝަކުވާއެއް ނެތެވެ. ހަލޯ. އާ، މިދަނީ އިނގޭތަ؟ މި ޖެހުނީ އަނެއް ކަންތަކެއް. އަރިހަށް ދާންވީ. އަރިހަށް ހިނގައްޖެ ހިޔެއްނުވޭ އަވަހަށް ސަލާމަތްވާނެހެން. ދެން އެހެން ދުވަހަކު އަނެއް ބައި ކިޔާދޭނެ. މުދައްރިސް، ހިތްވަރު ނުކުރައްވާ ތި ފޮތް އަޅުގަނޑު ކިޔާލަން ދެއްވަފާނަންތޯ؟ އަޅުގަނޑު މާދަން ގެއިން އަންނަމުން ގެނެސްދޭނަން. އަހަރެން މި ފޮތް އެއްވެސް މީހެއްގެ އަތަކަށް ނުދެން. އަހަރެން އަތުގަ މިކަހަލަ ވާހަކަ އޮތްކަމެއް ވެސް މީހަކަށް ނޭނގޭ. ދެން ނުދެއްވޭނެތޯ؟ ނޫޅެ. ދެން ރަނގަޅު. އެކަމަކު އެހެން އެއްވެސް މީހެއްގެ އަތަށް މި ދީގެން ނުވާނެ. ކޮންތާކުން ތި އައީ؟ ރަނގަޅަށް ދޮގު ނަހަދާ ތެދަށް ބުނޭ. އަހަރެން ދެންމެ އެގޭ ފޯނު ކުރީމޭ. އެގޭ މީހުން ބުނީ މިހާރު އެގޭ ނާންނަތާ އެއް ހަފްތާ ވެއްޖެ. ދޮގު ނަހަދާ ރަނގަޅަށް ބުނޭ. ރައްޓެއްސެއް އެގޭ. މި ބުނީ ރަނގަޅަށް ބުނާށޭ. މިހާރު ކަލޭ ކަމަކީ އަބަދު ބޭރުތެރޭގަ ހިނގުމެއްނު. މިއަދު މެންދުރުސް ދިޔައީމެއްނު. މިހާރު ކަލޭ މީކަ ހިތާވީ ހިތާ ރަނގަޅަށް ބުނެބޭ. އާ. ހުރި ނުބައިކަން ބަލާބަލަ. ކަލޭ ބިރެއްވެސް ނުގަނޭތަ؟ ކަލެއަކަށް ނޭނގޭތަ މަ މީ ކަލޭގެ ފިރިމީހާ ކަމެއް؟ މިހާރު ހަނދާން ނެތްދޯ އެކަމެއް ވެސް. ކަލޭ ތީ ހާދަހާ ވިޔާނުދާ މީހެކޭ. އަހަރެން ގެއަކު އެއްވެސް މީހަކާ އަތެއް ނުލެވޭނެ. ކާކަށް އަހަރެން ހުއްޓުވޭނީ؟ އަހަރެން ވަރިކުރަން އުޅޭ. އަހަރެން ޝިޔާމަކާ އިނދެގެން އުޅޭކަށް ބޭނުމެއް ނޫން. އަހަންނަށް މިގެން ލިބެނީ ކޮން އުފަލެއް؟ މިގެން ނުލިބެނީ ކޮން އުފަލެއް؟ ކީއްވެތަ ކުރިން ނުބުނީ ވަރިވާން ބޭނުންވާ ވާހަކަ؟ ކަލޭ ހީކުރީތަ އަހަރެން ކަލޭ ހިފަހައްޓާނެ ކަމަށް؟ އިނދެވުނީމަ މިއޮއް ހުރިހާ ދުވަހަކު މި އުޅެވުނީ. އިނުމުގެ ކުރިން އަހަރެން ހީކުރީ އަހަންނަށް ވަރަށް ރަނގަޅުވާނެ، ވަރަށް ކަމޭ ހިތާނެ. އެކަމަކު އިނުމާއެކު އެންމެ ފުރަތަމަ ބޭނުންވީ ފައިސާއާ މުދާ. ސަޅިކޮށް، ސަޅިކޮށް އުޅޭ. ދެން އެހެންވިއްޔާ ވަރިކުރަންވީނު. މާދަމާ އެންމެ ފުރަތަމަ ކަމަކަށް އަހަރެން ދާނީ ކޯޓަށް. އެކަމަކު އޭގެ ކުރިން ހަމަ މިހާރު މިގެން ނިކުމޭ. ހީވޭ ނުކެރޭނެ ކަމަށްތަ؟ މީ ހާދަ ގޮތެއް ފޮތެއް ނެތް އަންހެނެކޭ. މީހުން އެބުނަނީ ތެދެއް. މީހަކު ބަލާ ބެލުމަކުން ނޭނގޭނެ މީހެއް ގޮތެއް. ތީ މާ ރަނގަޅު މީހެއްތަ؟ އަހަރެން ގޯސްކަމުގަ އަހަރެން ކުރީ ކޮން ކަމެއް؟ އަހަރެން ބޭނުން ކޮން ކަމެއް ކޮށްދެވުނީ؟ އަހަރެން މިގެން ދާންޖެހޭތީ ކިހާ ކުޑަކޮށް ވެސް ދެރައެއް ނުވޭ. ތިކަހަލަ ދަހި މީހަކާ ސަލާމަތްވެ މިހިރީ ވަރަށް އުފަލުން. ތީ ހަގީގީ އުފަލެއް ނޫން. ތީ ފައިސާގެ އުފާ. އަހަރެން ކަހަލަ އަންހެނެއްގެ ހިތްހަމަ ޖައްސާދެނީ ފައިސާ ކަމެއް ނޭނގޭތަ؟ އިތުރު ވާހަކަ ދައްކާނެ ކަމެއް ހަމަ މިހާރު މިތަނުން ނިކުމޭ. ކުރި ދަހިވެތިކަން ކަމަށް ބަލާބަލަ. އަހަރެން ހަމައެކަނި ކަލެއަށް ދިނީ ތީ ގަހަނާތައްތަ؟ އަހަރެން ބޭނުން އެއްޗެއް އަހަރެން ގެންދާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ބޭފުޅެއްތޯ ތީ؟ އަޅުގަނޑަށް ކިޔަނީ އަބޫބަކުރު. ރާމިޒުއާ ބައްދަލުކޮށްނުލާ ހަމަ ނުހުރެވިގެން މިއައީ. އަޅުގަނޑަކަށް ނޭނގުނު ތީ ކޮން ބޭފުޅެއްކަމެއް. ހިނގާ އިށީންނަން. ކިހިނެއްތޯ ވީ؟ އިސާގަކީ އެއީ ރާމިޒު ދަރިފުޅެއް ނޫންދޯ؟ އިސާގު ނެތްނަމަ މިފަހަރު އަޅުގަނޑު ދަރިފުޅަށް ޖެހުނީ ކޯސް ނުނިންމާ މާލެ އަންނަން. އިރާދަކުރެއްވިއްޔާ އެހެންވިޔަކަ ނުދެން. ކުރިއަށް އޮތް ބަޔަށްވެސް ފައިސާ ދައްކާ ހުރިހާ ކަމެއް ހަމަޖައްސާދެވުނީ އިސާގު. އަޅުގަނޑު މިއައީ އިސާގުއާ ރާމިޒުއާ ދެބޭފުޅުންނާ ބައްދަލުކޮށްލަން. އެއީ ދެން އެހާ ބޮޑު ކަމެއް ނޫނެއް ނޫންތޯ؟ ކޮބާތޯ ބޮޑު ކަމަކީ؟ މިފަހަރުވެސް އިސާގު ސަފްރާޒުއަށް 4000 ޑޮލަރު ދިން. މިޒަމާނުގަ އެފަދަ ކަމެއް ކޮށްދޭނީ ކާކު؟ އިސާގަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. އަހަރެން އޭނައާ މެދު ފަޚުރުވެރިވަން. ކީއްވެގެންތޯ ސަފްރާޒް ކިޔެވުން ހުއްޓާލާފަ އަންނަން އުޅުނީ؟ ވީގޮތަކީ އަޅުގަނޑު މަސައްކަތްކުރި ކުންފުނިން އަޅުގަނޑު ކަނޑާލީ. އަޅުގަނޑުގެ ދަރިފުޅު މި ކިޔަވަން ފޮނުވާފަ ހުރީ ކުންފުނިން ލޯނެއް ގޮތުގަ. އެތަނުގަ އުޅޭ ބޭރު މީހަކާ ޖެހުނު މައްސަލައެއްގަ އަޅުގަނޑާ ދިވެހި އެހެން ދެމީހުންނާ ބޭރުކޮށްލީ. އެތަނުން އެންގި އިތުރަށް ދެން އެންމެ ލާރިއެއްވެސް ނުލިބޭނެ. އަޅުގަނޑު މިހާރު އޮތީ ލޯނު ދައްކަން ޖެހިފަ. 2 ލައްކައެއްހާ ރުފިޔާ ދަރަނިވެސް އެބައި. މިދިޔަ 3 އަހަރު ދުވަހު ސަފްރާޒް ކިޔަވަން ހަރަދުވި ވަރު އެއީ. ތީ ވަރަށް ހިތާމަހުރި ކަމެއް. ތިޔަބޭފުޅުން ތި ކޮށްދެއްވި ހެޔޮކަންތައް އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާން ނައްތައެއް ނުލާނަން. އަޅުގަނޑު ބޭނުންވަނީ ހެޔޮ ދުޢާ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހުރިހާ ހެޔޮ ދުޢާތައް ހުންނާނެ ތިބޭފުޅުންނާ އެކުގަ. އިސާގު ކޮބާތޯ؟ އިސާގު ދެންމެ ބޭރަށް އެ ނުކުތީ. އަދި އިރާދަކުރެއްވިއްޔާ އިސާގުވެސް ބައްދަލުކޮށްލާނަން. ދެން ގޮސްލާނީ އިނގޭތޯ. މިރޭ މިއުޅެނީ ބައްޕައާ ބައްދަލުކުރަން. ޝިޔާމް ވެސް ބުނީ ނުކެރޭނެ. އަހަންނަށް ކެރިދާނެ. އަނެއްކާ ޔުނިވަރސިޓީއަށް ނުދާ ވާހަކަ ނުބުނައްޗޭ. އޭރުން ރުޅިއަންނާނެއްނު. އަހަރެން މީ މޮޔައެއްތަ؟ ބައްޕަ ރުޅިއަންނާނެ ވަރު އަހަންނަށް ވެސް އިނގޭ. އެކަމަކު މިރޭ ބުނާނަން ދެން ނުދާނަމޭ. އަހަންނަށް ހީވަނީ އަހަރުމެން އިނދެގެން ދާންޖެހޭނީ އެހެން ތަނަކަށްހެން. އެޔޯ؟ އިސާގަކަށް ނޭނގޭނެ. މައިންބަފައިން އަބަދުވެސް ގޯސްކުރާނީ އެހެން މީހުން. ދަރިން ގޯސްކޮށް ވާވައްދާނީ ވެސް އެހެން މީހުން. ދަރިންގެ ކުށެއް ނޯންނާނެ. އެހެން ތަނެއްގަ އުޅެންޏާމު އެތަނެއްގަ ވެސް އުޅޭނެ. އެ ދެން އެވަރު ކަމެއްތަ؟ އަހަރެން ރަށަށް ދާން ބޭނުންވެއްޖެޔާޔޯ؟ ދާނެ. އަޑުއެހިންތަ އިނގިރޭސި ރަސްކަލަކު އޭނާގެ ލޯބިވެރިޔާއަށްޓަކާ ތަޚްތު ދޫކޮށްލިކަން؟ އެހެންވީމަ އަހަންނަށް ވެސް ދެވިދާނެއްނު. ދެން އެހެން ނޫނަސް މާލެއަކީ ނުދާކު ފޫހި ތަނެއް. އިނދެގެން ރަށަށް ގޮސް ކުދިންނަށް ކިޔަވަދިނީމަ ނިމުނީނު. ކިޔަވާ ހިތްނުވާ މީހަކަށް ކިޔަވަދެވޭނެތަ؟ އައްތެ. އަހަރެން ކިޔަވަދީފާނަން އޭލެވެލް ކްލާސްތަކަށް ވެސް. އަހަރެން ވަރަށް މޮޅުވާނެ ކަމަށް. އަހަރެން ޔުނިވަރސިޓީގަ އުޅުނު ދުވަސްވަރު އަބަދު ލެކްޗަރަރުންނާ ޒުވާބު ކުރަން. އެހެން ކުދިން ތިބޭނެ އަނގަނަގައިގެން ބަލަން. ދެން ކިޔެވުން ހުއްޓާލީޔޯ؟ ލޯތްބަށްޓަކާ. އަހަރެން ހިކިތަ؟ އަހަރެން ހަށިގަނޑު ރީތިތަ؟ ވާހަކަ އޮޅުވާލީ ދޯ؟ ނޫނޭ. މިގޮތަށް ފަތިހު ހޭލައިގެން ދުވާތާ މިހާރު 3 އަހަރު ވިޔަ މިވަނީ. ކުރިން ވެސް ބުނީމެއްނު. ބުނެވުނުތަ؟ އަޅެ ލަފާކޮށްލާ ބުނެބެ. މާލެ ވަށާ ކިހާ އިރަކުން ބުރެއް ޖެހިދާނެތަ މަށަށް؟ 45 މިނެޓު. 45 މިނެޓުން އަހަރެން ހިނގާފަވެސް ބުރެއް ޖަހާނަން. 20 މިނެޓުން އަހަރެން ދުވެފަ ބުރެއް ޖަހަން. ހާދަ ބުންވަރުގަދައޭ. ބުންވަރުގަދަކަން ފަހުން އެނގޭނެ. ކަންތައް ތިކުރީ ހަމަ އެންމެ ރަނގަޅަށް. ދިރިއުޅުމަކީ އެމީހަކު ބޭނުންވާ މިސްރާބަކަށް ދިޔުން. ޝިޔާމް ކައިވެނިކުރުމުގެ ކުރީގަސް އަހަރެން ބުނީމެއްނު، ރަހްމާގެ ކަންތަކާ ދޭތެރޭ ރަނގަޅަށް ވިސްނައްޗޭ. އޭނަގެ މިޒާޖާ، އޭނަގެ ހިތުގެ އެދުމާ މި އެއްޗިއްސާ ދޭތެރޭ ނުވިސްނުނުކަން ދެރައީ. ބޭބެ، ކުރީގަސް އޭނަވެސް އުޅުނީ ހާދަ ރަނގަޅަކަށޭ. އެކަމަކު، މިގޭ ތެރޭގަ އުޅެން ފެށީމަ، އޭނަ ހީކުރީ އޭނަ ބޭނުން ކޮންމެ ގޮތަކަށް އުޅެވިދާނެ. އޭނަ ބޭނުން ކޮންމެ ކަމެއް އަހަރެން ކޮށްދޭނެ. މިވާހަކަ ބޭބެ ދައްކާލެވުނު އަހަރެންވެސް ވަރަށް އުފާވެއްޖެ. ވަރަށް ހިތްހަމަޖެހިއްޖެ. ދެން އަހަރެން ނެތީ މީހަކާ އިންނާކަށެއް. ދުވަހަކުވެސް މީހަކާ ނީންނާނެ. މީހަކާ އިނަސް ވަރަށް ރަނގަޅަށް ވިސްނާފަ ނޫނީ އަހަރެން މީހަކާ ނީންނާނެ ދެން. ޝިޔާމް، ތިޖޫރީގަ އިންނާނެ ކުޑަކުޑަ ފޮއްޓެއް. އެ ކުޑަ ލަކުޑި ފޮށި ދެއްތޯ؟ އެ ފޮށީގަ އޮންނާނެ ސިޓީއެއް. އެހެން ނޫނީ އެ ފޮށި ގެނެސްދީ. ދެން ޒާހިރު ކައިރީގަ ބުނޭ، ކިތަންމެ ބިޒީކޮށް އުޅުނަސް މާދަމާ ރޭ އަހަންނަށް ވަގުތުކޮޅެއް ދޭށޭ. އަޅުގަނޑު މިއަދުވެސް ގުޅިން ޒާހިރު އޮފީހަށް. އެކަމަކު ފޯނެއް ނުނަގާ. އެހެންވީމަ އަޅުގަނޑު އަންނާނަން މިހާރު އެ އޮފީހަށް ގޮސްލާ. ކީއްވެ ތި ހުއްޓުނީ؟ މިޒްނާ މަޑުކޮށްބަލަ. މި ރަށްރަށު ކުދިން އުޅޭ ފާޑެއް. ހާދަ ލަދަކުންނޭ ތި އުޅެނީ. އަހަންނާ މިގޭ އެހެން މީހުންނާ ތަފާތަކީ ކޮބައިތަ؟ މިޒުނާއަކަށް ނުކެރޭނެ ކޮއްކޮމެންނާ ކުރިމަތިލާކަށެއް. އޭނަ މީން ތާކު ހުއްޓާ ރީމާޒުއަށް ފެނިއްޖިއްޔާ އެ ދެން ނިމުނީ. އަބަދު ހުންނާނީ އޭނައާ ދިމާއަށް އެއްޗިހި ކިޔާލަ ކިޔާލަ. ކީއްވެ ރީމާޒު އެއްޗެތި ކިޔަނީ؟ އެއެއް ނޭނގެ. ކޮއްކޮ ހައިރާންވާނެ މީން ތަނެއް ފެނިއްޖިއްޔާ. މިޒުނާ އެ މަޑުކުރަނީސް ބައްޕަ ބުނެގެން. ބައްޕަގެ ގާތްތިމާގެ މީހެއްގެ ދަރިއެއް ވީމަ މިގެން ގޮސްގެން ނުވާނޭ ބުނެފަ އޮތީމަ. ރީމާޒުގެ އަޚުލާގު މިހާރު ވަރަށް ދަށްވެއްޖެ. ރޭގަ އަހަންނަށް އެކަން އެނގިއްޖެ. މިހާރު އަހަންނާ ދިމާލަށް އެއްވެސް އެއްޗެއް ބުނާކަށް ޖެހިލުމެއް ނުވޭ. ކޮއްކޮ ބުނާ ވާހަކައެއް. ރީމާޒު އެ ހަލާކުވެގެން ދަނީ އޭނަގެ ފިރިމީހާގެ ސަބަބުން. ސިރާޖު މީހުންނަށް ދައްކަނީ އެހެން މޫނެއް. އެކަމަކު ދައްތައަށް އެނގޭނެއްނު ރީމާޒު ބައްޕައާ ދިމާކުރަނީ ސިރާޖު ބުނެގެންކަން. ހަމަ އެހާވަރުތަ؟ ބައްޕަ ނުވެސް ބުނުއްވާ ތިކަހަލަ ވާހަކައެއް. ކީކޭތަ ރީމާޒު ބައްޕައާ ދިމާލަށް ކިޔަނީ؟ މިވާހަކަ ދައްތަ ދައްކާފިޔަކާ ރަނގަޅެއް ނުވާނެ. ކޮއްކޮ އެހަށް މަޑުކޮށްލާ. ކަންތައް ފެންނާނެ. ނޫނޭ ދައްތާ، މި ވާގޮތެއް އަހަންނަށް ކިޔާދީބަލަ. ކަމަކު ނުދާނެ. ތިހެން ހެދީމަޔޯ؟ ތިހެން ހެދީމަ އަހަރެން ހުންނާނީ އަނދިރީގެ ތެރޭގަ. މިހާރުސް މިގޭ ތެރޭ ކަންތައްތައް ވަމުންދާގޮތް އަހަންނަށް އެބަ ފެނޭ. ޝިޔާމްބެ ރަހުމާއްތަ ވަރިކޮށްފި. ދެން ތިބުނީ ރީމާޒު ކޮއްކޮ ބައްޕަޔާ ދިމާލަށް އެއްޗިއްސޭ ކިޔަނީ. އާ، ރީމާޒު ބޭނުންވަނީ ފައިސާ. އަދި ގެވެސް ބަހަން. ބަލަ، ތިހާ ހިސާބަށް ކަންތައް ދިޔައީ ބައްޕަ އެމީހުންނަކަށް ފައިސާއެއް ނުދެއްވާތަ؟ ދޭ، ކޮންމެ މަހަކުވެސް ދޭ. އެކަމަކު ކިތަންމެ ގިނަ ފައިސާއެއް ލިބުނަސް އެމީހުންނަކަށް ނުވާނެ. ބައްޕަ އެއްގޮތަކަށް ހިތްހަމައެއް ނުޖެހޭ ސިރާޖަކަށް. ރީމާޒު މިހާރު ބޭނުންވަނީ ގެތައްވެސް ބަހަން. ބައްޕަޔާ ދިމާއިން އެހެންވެސް ބުނެފިއޭ. އޭ، ކޮއްކޮ ރީމާޒުމެންނާ ދިމާއިން އެއްޗެކޭ ނުބުނައްޗޭ. އަހަރެން ބުނާ އެއްޗަކުން ދައްތައަކަށްވެސް ގެއްލުމެއް ނުވާނެ. ރީމާޒު ކޮއްކޮ މިހާރު ބައްޕަޔާ ދިމާލަށް އެއްޗެތި ކިޔަނީ ދޯ؟ ބައްޕަ ބުނީ ދޯ؟ ބައްޕަ ނުބުނުއްވިޔަސް އަހަރެން ކާރީ އެވާހަކަ ދައްކާނެ ބަޔަކު ވެދާނެއްނު. ޝިޔާމްބެ ދޯ؟ ޝިޔާމްބެވެސް ނޫން. އެއްކަލަ މިޒުނާ ދޭތެރެއަށް ސަފަރީ ދޯ؟ ކިހާ ދެރަކަމެއް. ދެން ހަމަ ގޭގަ އުޅޭ އެންމެންގެ ނަން ބުންޏަސް އަހަރެން އެއްބަސްވާނެތަ؟ އަހަރެން ހަމަ ހިތަށް އެރި ގޮތަށް ތިވަނީ. އަހަންނަށް އެނގޭ މާ ކުރިންވެސް ބޭބެވެސް އަހަންނާ ދިމާ އެއްޗެހި ކިޔާނެކަން. ގޭތެރޭގަ އެވަރަށް ޒުވާބު ކުރާއިރު ދެން ހަމަ އެއްޗެކޭ ނުބުނެ ހުންނަންވީ ދޯ؟ އަހަރެން މީ ރީމާޒުގެ ބޭބެ. ދުވަހަކުވެސް އަޑުއެހިންތަ ބައްޕަޔާ ދިމާލަށް ރުޅިއައިސްގެން އެއްޗެކޭ ބުނި އަޑު؟ ނުބުނާނެ. ބޭބެ އަހަންނަށް ތަފާތުވާނެ. ބައްޕަޔާ ދިމާލަށް އެއްވެސް މީހަކަށް އެއްވެސް އެއްޗެއް ބުނެވިގެން ނުވާނެ. ކީއްވެ ނުބުނެވެންވީ؟ އަހަރުމެންނަށް ކަންތައް ކޮށްދޭ ގޮތަށްވުރެ އެހީ ހޯދަން މީހުންނަށް މާ ރަނގަޅު ކަންތައް ކޮށްދޭ ގޮތް. އެއީކީ ރީމާޒަކާ ބެހޭ ކަމެއް ނޫނޭ. މީހަކަށް އެހީދިނުމަކީ ގޯހެއްތަ؟ ކީއްވެ އަހަރުމެންނަށް ނުދޭންވީ؟ ކޮން އަހަރުމެންނަށްތަ؟ ސިރާޖަކީ މިގޭ މީހެއް ނޫންތަ؟ ތިޔަ މީހަކާ އިނދެގެންނޭ މިހުރިހާ ކަމެއް ގޯސްވެގެން މިއުޅެނީ. ބޭބެއަކަސް އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމުގެ ތެރެއަކަށް ނުވަދެވޭނެ. ބައްޕަޔާ ދިމާލަށް އެއްޗެތި ކިޔުމަކީ އަމިއްލަ ދިރިއުޅުމެއް ނޫން. އެއީ އަހަރެންގެ ވެސް ދިރިއުޅުން. ބައްޕަޔާ ދިމާލަށް ރީމާޒު އެއްޗެތި ކިޔަންޏާ އަހަންނާ ވެސް ބެހެވޭނެ. އަހަރެން ބޭނުމެއް ނޫން ތި ދައްކާ ވާހަކައެއް އަޑުއަހާކަށް. ރީމާޒް! މީހަކާ ކައިވެނި ކުރީމަ ވީ ގޯހެއްނު. މީހަކު ރަނގަޅު ވާހަކަ ދައްކާފި އަޑުއަހަން ކެރެނީކީ ނޫން. އަހަރެން މިބުނަނީ ގޭތެރޭ ބަސްދާތައް ނަގާލަން ނޫޅޭށޭ. އެތަން ބަލާކަށް ހަމަގައިމުވެސް އަހަންނަކަށް ކެތެއް ނުވާނެ. ބޭބެ ކޮން ވާހަކައެއް ދެއްކީ؟ އަހަރެން ބުނީ ކޮން ވާހަކައެއްހޭ ދެއްކީ؟ އަޅުގަނޑު އެއްވެސް ކޮންމެސް ވާހަކައެއް. ދުވަހަކު ތެދެއް ނަހަދާނެ. މިޒްނާ ކޮންމެސް ވާހަކައެއް ބޭބެ ކައިރި ދެއްކީމެއްނު ބޭބެ އައިސް އަހަންނާ ދިމާއަށް އެއްޗިހި ކިޔާނީ. މިޒްނާ ހީކުރީތަ މިޒްނާ ރީތިވީމަ ބޭބެ ލިބޭނެ ކަމަށް؟ މިގޭގަ ނުކެރޭނެ އުޅޭކަށް. އަހަރެން ކޮންމެ ދުވަހަކު އައިސް މިގޮތަށް އުނދަގޫ ކުރާނެ. މިގޭގަ އުޅެބަލަ. ބައްޕަ ކައިރީގަވެސް އަހަރެންގެ ވާހަކަ ދެއްކީމެއްނު. މިހާރު ތި ޖެއްސީ އަހަރެންގެ ބޭބެއާ. އަދިވެސް މިޒުނާތަ ރޯންވީ؟ މިއުޅެ ދައްކަން ވެގެންނޭ ތި ރޮނީ. އަހަރެން ދެރަވާނެ ކަމަށް. ތި ކޮން ފޮތެއް؟ ތި ކޮން ފޮތެއް؟ ކީއް ކުރަން މިގެއަށް ތިއައީ؟ ކިޔެވިދާނެ އެހެން ތަނެއްގަ ހުރެގެން ވެސް. ހަނދާން ކުރާތި، މީގެ ފަހުން އަހަންނޭ ކިޔާ އެއްޗެކޭ ބުނެފިއްޔާ. ކާކު؟ ކިހިނެއްވީ؟ ކީއްވެ ރޮނީ؟ ބޭބެ، އަޅުގަނޑަށް އެނގިއްޖެ ހުރިހާ ކަމެއް ވެސް. ކޯޗެއް؟ ކޮން ކަމެއް؟ މިޔޯ؟ ޔާރުނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަން ވީ ގޮތް ބުނެދޭށޭ.